సార్ పాట రాసిన మా రామజోగయ్య శాస్త్రి గారు వారి మాటలు విందాం ఇప్పుడు. వెరీ గుడ్ ఈవినింగ్ అందరికీ. గోపీజీ, మీ వాయిస్లో ఈ పాట చాలా వెనుసొంపుగాను మెలోడియస్గాను బ్రహ్మాండంగా ఉంది. థ్యాంక్స్ ఫర్ సింగింగ్ దిస్ సాంగ్. గోపీసుందర్ గారు మన ఉభయ తెలుగు రాష్ట్రాల వారికి చాలా దగ్గరైనటువంటి మంచి మ్యూజిక్ ఇస్తూ, మన నేటివిటీకి తగ్గినటువంటి మ్యూజిక్ ఇస్తూ, కమర్షియల్ మ్యూజిక్ ఇస్తూ కూడా ఏ రకంగానూ స్టాండర్డ్స్ తగ్గకుండా చేయడంలో సిద్ధహస్తులు. రీ రికార్డింగ్కి పెట్టింది పేరు. ఈ మధ్యకాలంలో వరుస విజయాలతో దూసుకు వెళ్తున్నారు. ఈ సినిమా హీరో శివ డెబ్యూ చేస్తున్నాడు అంటే నా కుటుంబం నుంచి ఒక మనిషి వస్తున్నట్టుగా నేను భావిస్తాను. రాజ్ కందుకూరి గారు నేను అన్నయ్య గారు అంటాను. మా ఇంటి నుంచి ఒక మనిషి హీరోగా వస్తున్నాడు. అలాంటి సినిమాకి గోపి గారి ఒక మంచి హ్యాండ్ పట్టడం చాలా శుభసూచకమని భావిస్తాను. అలాగే ఈ సినిమాతో పాటు డెబ్యూ చేసినటువంటి శేషసింధూరావు, తనకి కూడా బెస్ట్ విషెస్ చెప్తాను. ఒకటే ఒక మాట, శ్రీయాంజనేయ సినిమాకు పాటలు రాసేటప్పుడు సీతారామ శాస్త్రి గారు గురువు గారు నోట్స్ రాసుకుంటూ ఒక మాట అన్నారు. మానవ జన్మ ఎలాంటిది అంటే మామూలుగా తపస్సు చేసిన తర్వాత వరం లభిస్తుంది ఎవరికైనా. ఆయన ఏం రాశారంటే, మానవుడిగా పుట్టడమే ఒక వరం లాంటిది, ఇంకా చేయక మిగిలింది ఏంటి అంటే తపస్సు మాత్రమే అన్నారు. అలాగే శివ తనకి ఆల్రెడీ ఈ సినిమా డెబ్యూ ద్వారా, అంటే రాజ్ కందుకూరి గారు కడుపున పుట్టడం ద్వారా ఒక అద్భుతమైనటువంటి ప్లానింగ్ ఉన్నటువంటి ఒక గాడ్ ఫాదర్, ఒక మంచి దేనికి వెనకాడిన ఖర్చుకు వెనకాడిన నిర్మాత, మంచి గైడెన్స్ తన తండ్రి గారి రూపంలో వరంగా లభించింది. తన చేయగా మిగిలిందల్లా అద్భుతంగా తపస్సు చేసి ఆయన కళను పండించడమే. ఆ రకంగా బ్రహ్మాండమైన ప్రారంభం జరిగింది. శివ కందుకూరి ప్రయాణం నిరాఘాటంగా బ్రహ్మాండంగా కొనసాగాలని, అలాగే శేషచంద్రరావుకు కూడా ఆల్ ది బెస్ట్ చెప్తూ థ్యాంక్ యూ సో మచ్. థ్యాంక్ యూ సో మచ్ రామజోగి శాస్త్రి గారు.